హాయ్ వ్యూవర్స్, అందరికీ నమస్కారం. నేను మీ నాగరాజ్ జీబీ. మీరు చూస్తున్నారు తెలుగు విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఐఆర్సీటీసీ యాప్ ద్వారా బుక్ చేసినటువంటి కన్సెషనల్ ట్రైన్ టికెట్ని ఎలా క్యాన్సిల్ చేసుకోవాలి అనే విషయాల గురించి నేర్చుకునే ప్రయత్నం చేద్దాం. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్స్ రూపంలో మీ సజెషన్స్ ఇవ్వండి. ఐఆర్సీటీసీ యాప్ ట్యుటోరియల్ చూసిన వాళ్ళందరిలో చాలామంది ఆఫ్లైన్లో ఆన్లైన్లో కామెంట్స్ చేశారు. కామెంట్ చేసిన వాళ్ళకి, వ్యూవర్స్కి, లైక్ చేసిన వాళ్ళందరికీ కూడా తెలుగు విజన్ తరపున ప్రత్యేకమైన ధన్యవాదాలు. మీ ఆధారాభిమానాలు ఇలాగే కొనసాగుతుంటే తెలుగు విజన్ టీం మరింతగా మంచి సమాచారాన్ని అందించేందుకు ఎప్పుడూ సిద్ధంగా ఉంటుందని తెలియజేస్తున్నాం. మరెందుకు ఆలస్యం, ఈరోజు వీడియోకి వెళ్దామా? లెట్స్ మూవ్. ఫ్రెండ్స్, టికెట్ క్యాన్సిలేషన్ మనం ఐఆర్సీటీసీ యాప్ ఉపయోగించి టికెట్ ఎలా బుక్ చేసుకోవాలో నేర్చుకున్నాం. అయితే ఏదైనా పరిస్థితుల్లో జర్నీ పోస్ట్పోన్ చేసుకోవాలనుకోవడం కావచ్చు, ఇంకా క్యాన్సిల్ చేసి ప్రీపోన్ చేసుకోవడం కావచ్చు, పూర్తిగా రద్దు చేసుకోవడం, క్యాన్సిల్ చేసుకోవడం కావచ్చు, ఇలా ఏదైనా పరిస్థితుల్లో మనం టికెట్ని క్యాన్సిల్ చేసుకోవాలి అన్నప్పుడు ఎలా క్యాన్సిల్ చేసుకోవాలనేది కూడా మనం నేర్చుకుందాం. IRCTC యాప్ ఓపెన్ చేస్తున్నాము. ఓకే, TV user guide button. రైట్ స్వైప్. ట్రైన్ టికెట్ మీద ట్యాప్ చేయాలి యాజ్ ఇట్ ఈస్గా. Enter pin for Gnari 14. ఇక్కడ ఎంటర్ పిన్ అని యూజర్ ఐడి ఇచ్చి ఆ యూజర్ ఐడికి సంబంధించిన పిన్ ఎంటర్ చేయమంటుంది. Showing numeric password keyboard. ఓకే, Edit. Change/register user. 1 bullet 6 9 4 7 9 bullet. Maximum length reached. ఓకే, Numeric password keyboard hidden. Not checked. Booking with OTP. Checkbox. ఇది చెక్ చేసి పెడదాం, ఎంతకైనా మంచిది. లాగిన్ చేస్తాం. లాగిన్ మీద ట్యాప్ చేస్తున్నాను. ఎస్, వెరిఫై అవుతుంది. మీరందరూ ఆశిస్తున్నటువంటి యూజర్ ఐడి పాస్వర్డ్ క్రియేషన్ త్వరలో మీ ముందుకు వస్తుంది. రైట్, ఓకే. ఇప్పుడు ఓపెన్ అయింది. ఓపెన్ అయిన వెంటనే మనకు ఫస్ట్ ఆప్షన్ యాడ్ బిటర్ అనే ఒక ఆప్షన్ వస్తుంది. అన్లేబుల్ బటన్, దాన్ని అట్లా చేశారు. ఇది మెన్యూ అనమాట. దాని మీద ట్యాప్ చేయండి. ఫస్ట్ బటనే దాని మీద ట్యాప్ చేయండి. దాన్ని ట్యాప్ చేసిన వెంటనే మెన్యూ వస్తుంది, అన్లేబుల్ బటన్ వస్తుంది. రైట్ స్వైప్ చేయండి. ఓకే, రైట్. ఒక నా పేరు చూపించింది. ఏమేమి ఆప్షన్స్ ఉన్నాయి క్విక్గా చూద్దాం. ప్లాన్ మై జర్నీ, ప్లాన్ కనెక్టింగ్ జర్నీ, మై ట్రాన్సాక్షన్స్, క్యాన్సిల్ టికెట్, పిఎన్ఆర్ ఎంక్వైరీ, ఫైల్ టీడీఆర్, మై అకౌంట్, మోర్. ఇక్కడ చూడండి, బుక్ చేసుకోవచ్చు, క్యాన్సిల్ చేసుకోవచ్చు, లాగౌట్, యాప్ నుంచి బయటకు వచ్చేయచ్చు. ఇందులో ఇన్ని ఆప్షన్స్ ఉన్నాయి. ఈ ఆప్షన్స్ గురించి ఒక్కొక్కసారి ఒక్కొక్క వీడియోలో నేర్చుకుందాం మనం. ఇప్పుడు క్యాన్సిల్ టికెట్ ఎలా చేయాలో చూద్దాం. ఓకే, ట్యాప్ చేస్తున్నాను. ఈ స్క్రీన్లో ఏమేమి వచ్చాయి ఒకసారి రైట్ స్వైప్ చేద్దాం. క్యాన్సిల్ టికెట్ స్క్రీన్, రైట్ స్వైప్, ఆల్ జర్నీ. మనం ఏమేమైతే చేసుకున్నామో ఆ జర్నీ అన్నీ క్యాన్సిల్ చేసుకుంటారా. రైట్ స్వైప్. అప్కమింగ్, ఏదన్నా అప్కమింగ్, ఇంకా ముందు మనం ఏదైనా ఫీచర్గా చేసుకుంటే అదా. పాస్ట్ జర్నీ, రైట్ స్వైప్. సెలెక్టెడ్ డిపార్చర్ డేట్, మనం ఏ రోజైతే మనం ట్రైన్ ఎక్కుతున్నామో, ఏ రోజుకైతే బుక్ చేసుకున్నామో అది డిపార్చర్ డేట్ అవుతుంది. రైట్ స్వైప్. బుకింగ్ డేట్, ఏ రోజైతే బుక్ చేసుకున్నామో దాని ప్రకారం సెలెక్ట్ చేసుకుంటాం. అంటే దీన్ని ఏ ఆప్షన్ నువ్వు ఎంచుకొని క్యాన్సిల్ చేసుకోవడానికి చేస్తావని. రైట్ స్వైప్. ఐఆర్సిటీ వెబ్సైట్లో కూడా నువ్వు క్యాన్సిల్ చేసుకోవచ్చు, ఈ సైట్లో పోయి. రైట్ స్వైప్. ఇక్కడ మనకు June 30 సండే ప్రశాంతి ఎక్స్ప్రెస్ 18464 అని ఎక్కడి నుంచి ఎక్కడికి డిపార్చర్ డేటా అన్నీ చూపించింది. రైట్, అక్కడ మనం చేసుకోవచ్చు. ఇప్పుడు క్యాన్సిల్ టికెట్ ఉంది అంటే ఇప్పుడు ఏది డిఫాల్ట్గా సెలెక్ట్ అయింది, ఆల్ జర్నీస్ సెలెక్ట్ అయింది. ఆల్ జర్నీ సెలెక్ట్ అయింది కాబట్టి జర్నీలో అది ఉంది.
Selected. Departure date. డిపార్చర్ డేట్ కూడా సెలెక్ట్ అయింది ఇక్కడ. కాబట్టి ఈ రెండిట్లో మనకు డిపార్చర్ డేట్ సెలెక్ట్ అయింది కాబట్టి మనకు మొత్తం ఆ డేట్ ఆ రోజులో మన టికెట్ డీటెయిల్స్ అన్ని చూపించింది. Sun 30, June 2019. Cancel ticket. ఓకే. సండే 30th జూన్ 2019 అనేది చూపించింది. ఎక్స్ప్రెస్ అని చెప్పింది. పక్కనే క్యాన్సిల్ టికెట్ ఉంది. దాని మీద ట్యాప్ చేద్దాం. Sun 30, cancel ticket. రైట్ ట్యాప్ చేశాను. ఓకే. If hamburger button. డీటెయిల్స్ ఫెచ్ అవుతున్నాయి. రైట్ స్వైప్. Confirm cancel. కన్ఫర్మ్ క్యాన్సిల్. రైట్ స్వైప్. Sun 30, సండే 30th June 2019. జూన్ 2019. PNR no. పిఎన్ఆర్ నంబర్ తెలిసిందే. 445% EXP 18464. ఓకే. ట్రైన్ నెంబర్ హబ్ హెచ్యుపి అంటే హిందూపూర్ ATP. అనంతపూర్కి. Boarding. బోర్డింగ్ ఎక్కడ? 16001839. 4 PM 1600 అంటే 4 PM. Booking date 16001839. 1839 అంటే 6:39 PMకి ఇక్కడ దిగుతాను డిపాచర్. Booking date. బుకింగ్ డేట్ May 13th, 2019. మే 13th ఈ బుక్ చేసాం. రైట్. Quota colon. కోటా ఏది? General. జనరల్. మనకు హ్యాండిక్యాప్డ్ కోటా కింద రాలేదు ఎందుకంటే సీట్లు ఎక్కువ ఉన్నాయి కాబట్టి జనరల్ కోటాలోనే వచ్చేసింది. రైట్. Class colon. కానీ కన్సెషన్ టికెట్ అప్లై అయింది. మీరు చూశారు కదా. క్లాస్ SL. SL. రైట్. Chart status colon. చార్ట్ అయిందా లేదా? Chart not prepared. చార్ట్ నాట్ ప్రిపేర్ ఎందుకంటే 1 month అబోవ్ ఉంది కాబట్టి చార్ట్ ప్రిపేర్ కాలేదు. జస్ట్ 1 or 2 hours బిఫోర్ చార్ట్ అనేది ప్రిపేర్ అవుతుంది అనమాట. Not checked. Select all. Checkbox. నాట్ సెలెక్ట్ ఆల్. GB Nagaraju, 4 AM. Booking status. Commas. Not checked. Checkbox. నాట్ చెక్. ఇక్కడ చూడండి. నాట్ చెక్ సెలెక్ట్ ఆల్ అంటే ఒకేసారి మనం 6 టికెట్స్ చేసుకోవచ్చు. ఆ 6 టికెట్స్ని మనం క్యాన్సిల్ చేయాలనుకున్నప్పుడు నాట్ చెక్ సెలెక్ట్ ఆల్ని చెక్ చేయాలి. ఇక్కడ నేను ఒకే టికెట్ చేశాను. రైట్. GB Nagaraju, 4 AM. Booking status. Comma CNF/S7/33/LP. Current status. Comma CNF. జీబీ నాగరాజు 7 S7 33 LB కన్ఫర్మ్ అయింది అని చూపిస్తుంది స్టేటస్ కూడా. దీన్ని డిలీట్ చేస్తున్నావా? Not checked. Checkbox. నాట్ చెక్ బాక్స్. దీన్ని చెక్ చేస్తాం. దీన్ని చెక్ చేస్తే అంటే ఈ 6 టికెట్స్ ఉన్నాయనుకో 6 పేర్లు చూపిస్తూ ఈ విధంగా ఎలాగైతే జీబీ నాగరాజు స్టేటస్ చూపించిందో అట్లా 6 నేమ్స్ చూపిస్తుంది. ఏవి 2 కావాలంటే 2 క్యాన్సిల్ చేసుకోవచ్చు. 3 కావాలంటే 3 క్యాన్సిల్ చేసుకోవచ్చు. 5 క్యాన్సిల్ చేసి 1 ఉంచాలంటే 1 ఉండొచ్చు. అట్లా కూడా చేసుకోవచ్చు. లేదా ఆల్ అంటే ఫస్ట్ ఆప్షనే మనం సెలెక్ట్ ఆల్ నాట్ చెక్ ఉంది కదా దాన్ని చెక్ చేస్తే సరిపోతుంది. GB Nagaraju, not checked. Select all. Checkbox. ఇది చెక్ చేస్తే బుక్ చేసిన టికెట్స్ అన్నీ ఒకేసారి క్యాన్సిల్ అవుతాయి. వద్దు అన్నప్పుడు 1 by 1. GB Nagaraju, 4 AM. Booking status. Comma CNF/S7. Not checked. Checkbox. దీన్ని చెక్ చేద్దాం. Checked. రైట్. ఇప్పుడు ఒకటే ఉంది. ఒకటి చెక్ చేసినా ఆల్ చెక్ చేసినా ఒకటే వస్తుంది. కాబట్టి నేను ఒకటి ఎలా చేయాలో చూపిస్తాను. ఆల్ అంటే ఆ విధంగా ఫస్ట్ నాట్ చెక్ని చెక్ చేయాలి. రైట్. కన్ఫర్మ్. రైట్ స్వైప్ చేస్తే కన్ఫర్మ్ బటన్ వచ్చింది. కన్ఫర్మ్ మీద ట్యాప్ చేస్తుంది. Do you really want to cancel ticket? డూ యూ రియలీ వాంట్ టు క్యాన్సిల్ టికెట్ నెక్స్ట్ స్క్రీన్లో అడుగుతుంది. Cancel button. Confirm button. కన్ఫర్మ్. మళ్ళీ కన్ఫర్మ్. Cancel. Do you really want to cancel ticket? డూ యూ రియలీ వాంట్ టు క్యాన్సిల్ టికెట్? Cancel button. Confirm button. కన్ఫర్మ్. క్యాన్సిల్ చేస్తాను నేను. రైట్. నాకొద్దు. Please wait. ప్లీజ్ వెయిట్. If hamburger button. ఈ స్క్రీన్ ఏమొస్తుంది చూద్దాం ఒకసారి. రైట్ స్వైప్. Ticket status. టికెట్ స్టేటస్. PNR no. ఓకే. పిఎన్ఆర్ నంబర్ 445850. 50 రూపీస్. ఓకే. 4458707060. పిఎన్ఆర్ నంబర్ 50 రూపీస్ అంతే. Percent EXP 18464. ఓకే. GN. జనరల్. Hub. హిందూపూర్. ATP. Star NA. స్టార్ NA నాట్ అవైలబుల్. Refund amount. రీఫండ్ అమౌంట్ 0. GB Nagaraju, 4 AM. Booking status. Comma CNF/S7/3. ఓకే. ఇక్కడ రీఫండ్ అమౌంట్కి ఎంత వస్తుంది? 0. ఎందుకు 0 వస్తుంది అంటే మనం కన్సెషన్తో బుక్ చేసిన టికెట్స్ ఆన్లైన్లో ఈ విధంగా చేసిన టికెట్స్ రీఫండ్ కావు. ఎందుకు? తక్కువ అమౌంట్ ఉంటుంది కాబట్టి రీఫండ్ కావు. అదే ఆఫ్లైన్లో చేసినవి అయితే మనం అక్కడ పోయి రీఫండ్ని తీసుకోవచ్చు. కాబట్టి వద్దు అనుకుంటే అమౌంట్ను వదిలిపెట్టుకోవాలి. మనం ఆన్లైన్లో చేసిన కన్సెషన్ టికెట్లు రీఫండ్ కావు. If hamburger button. Ticket stat. PNR 450%. GN. Hub. AT. Star NA. Refund amount 0. రీఫండ్ అమౌంట్ 0. ఇక్కడ రీఫండ్ అమౌంట్ ఉందనుకోండి మనకి ఎంత ఉందో GB Nagaraju, 4 AM. Booking status. Comma CNF/S7/33/0. Current status. Comma can.
క్యాన్సిల్. ఓకే, ఈ విధంగా చేస్తే మనకు టికెట్ క్యాన్సిల్ అయిపోయింది. ఇప్పుడు మనం బుక్ చేసాం, అలాగే క్యాన్సిల్ కూడా చేసాం. ఇప్పుడు 30th జూన్ మనం జర్నీ చేయలేం. నేను జర్నీ చేయలేను. ఈ విధంగా మనం కావాలనుకుంటే క్యాన్సిల్ చేసుకొని మళ్ళీ ఏదైనా ప్రీపోన్, పోస్ట్పోన్ ఇంకా ఏదైనా ఉంటే కూడా మనం మన జర్నీని ప్లాన్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో మీకు ఎంతగానో నచ్చింది, ఉపయోగపడుతుంది అనుకుంటున్నాను. మరో వీడియో కోసం వెయిట్ చేయండి. అందాక సెలవు. బాయ్.